바이칼 호수에 숨겨진 비밀을 아시나요? 이곳 시베리아에서 불어오는 바람은 단순한 바람이 아닙니다. 시속 145km의 무자비한 강풍은 거대한 얼음 대륙을 찢어버리려는 듯 호수 위를 맹렬하게 핥히고 지나갑니다. 이런 날에는 똑바로 서 있는 것조차 불가능할 만큼 강력한데요. 강풍에 휩쓸린 거대한 얼음판들이 서로 맞부딪히며 굉음을 내고 깊은 균열을 만듭니다. 이로 인해 우리는 자연이 빚어낸 거대한 예술 작품을 볼 수 있게 되는 겁니다. 오직 바이칼에서만 볼 수 있는 경이로운 풍경이죠. 그런데 이것이 끝이 아닙니다. 이 거친 균열 사이로 차가운 겨울 공기와 산소가 깊숙이 스며들어 물속 생명들이 혹독한 겨울을 버티게 하는 생명줄이 됩니다. 파괴를 통해 새로운 생명을 불어넣는, 이것이 바로 혹한의 땅에서 피어난 바이칼 호수의 진짜 비밀입니다.